สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ รูดสามน้อย ฮานอยมีทุกวันออกทุกวันเนาะค่ะ รอบแรกก็จะมีพิเศษค่ะ พิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง วีไอพี 1 ทุ่มครึ่งค่ะ ช่องของเจ๊ตาก็จะมีสี่เซียนค่ะ สี่ท่าน จะมีเจ๊ตาพารวย แนวทางพ่อเก่ง อ.สมใจ แล้วก็เจ๊ปากแดงค่ะ มีสี่เซียน แล้วก็รูดสามน้อยค่ะ มีสามรอบเนาะค่ะ มีสามรอบเด้อค่ะ อันเอฟซีช่องเจ๊ตาเนาะ ช่องเจ๊ตามีสามรอบค่ะ นี่จะเป็นประวัติของมื้อวานค่ะ วันที่ 26 26 มื้อวานของเจ๊ตาพารวยค่ะ เข้าไปสองรอบอยู่ค่ะ เข้าไปวิ่งรูด 81 เนาะ พิเศษค่ะ เข้าพิเศษ 8008 บน 808 สามตัวบน ออก 80 สองตัวเนาะ ของเจ๊ตา แล้วก็วีไอพีค่ะ สามตัวออก 02715 ค่ะ วีไอพีเจ๊ตาเข้าไปสองรอบค่ะ มื้อวาน ก็ 15 เนาะค่ะ ตัวเน้นตัวเจาะยังบ่ได้กลับ แบบไม่ได้กลับเนาะค่ะ เป็นของมื้อวานนี่ เอาเอฟซี คันมีไผได้ไผตามเนาะค่ะ บ่ทันได้ก็ไปใหม่ค่ะ มื้อนี้ค่ะ มื้อนี้สายจักหน่อยค่ะพี่น้อง ขอโทษขออภัย วางแนวทางอันฮานอยสายจักหน่อยเนาะค่ะ สายปานใดก็ต้องวางเนาะพี่น้อง มาคือเก่า จะสายแหน่ก็ขออภัยหลายๆ ทันอยู่ดอกเนาะพี่น้องเนาะ รอบบ่ายๆ แลงๆ เจ๊ตาพารวยค่ะ รูดสามน้อย รูดสามน้อย วิ่งรูดเจ๊ให้ 5 กับ 2 ค่ะ สองตัวสี่หาง 51 50 27 28 ค่ะ เบิ้ล 55 กับ 22 สามตัว 528 251 1 250 ค่ะ วิ่งรูดเด่น 5 ค่ะ รอง 2 สองตัวเน้นสองหางค่ะ 50 กับ 28 สามตัวเน้นหางเดียว 528 แคปหน้าจอค่ะ ไผจะตามต่อกับเจ๊ตาพารวย รูดสามน้อยเนาะค่ะ รูดสามน้อย ฮานอยมีทุกวัน พิเศษ ปกติ วีไอพีค่ะ สามรอบ ช่องของเจ๊ตาพารวย ฮานอยแนวทางของพ่อเก่งค่ะ แนวทางพ่อเก่งมาแล้วค่ะเอฟซี ไผจะตามพ่อเก่งเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง มีเข้ามีหลุดเนาะค่ะพี่น้อง รับชมรับฟังเป็นเพียงแนวทางเนาะ ถ้าหลุดไปก็กราบขอโทษขออภัยหลายๆ ค่ะ แนวทางพ่อเก่งค่ะ รูดสามน้อย วิ่งรูดเพิ่นให้มา 5 มื้อวานนี้ค่ะ เบิ่งประวัติ เบิ่งประวัติ ประวัติมื้อวานนี้เนาะ วิ่งรูดเข้า 5 วีไอพีค่ะ ของเพิ่นเข้าสามตัว 02715 ค่ะ ของพ่อเก่ง 51 ค่ะ เพิ่นไป เพิ่นมาตัวกลับเนาะ เข้าตัวกลับ มาไปใหม่ไปต่อค่ะ มื้อนี้เอฟซีชอบกะจัดเนาะค่ะ แนวทางพ่อเก่งรูดสามน้อยเนาะ กราบขอบบุญขอบคุณแนวทางพ่อเก่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ ค่ะ เอฟซีมีเพิ่นถามหาอยู่แนวทางพ่อเก่ง มีแค่สามรอบเด้อค่ะ มีพิเศษ ปกติ วีไอพีค่ะ พ่อเก่งให้มาวาง ช่องเจ๊ตามีแค่สามน้อยเนาะค่ะ กราบขอบบุญขอบคุณเอฟซีค่ะ ที่เข้ามาติดตามมารับชมรับฟังเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดค่ะ พ่อเก่งให้มา 6 กับ 1 61 60 17 18 ค่ะ สองตัวมีสี่หาง เบิ้ล 11 66 ค่ะ สามตัวสามหาง 117 618 660 ค่ะ แนวทางพ่อเก่ง วิ่งรูดเด่นค่ะ เด่น 6 รอง 1 สองตัวเพิ่นเน้น 61 กับ 18 ค่ะ สามตัวเน้นหางเดียวค่ะ 618 แคปหน้าจอค่ะ ไผจะไปรูดสามน้อย ไปต่อกับแนวทางพ่อเก่งเนาะ มื้อแลง VIP ห้าน้อยนี่ออกทุกมื้อเนาะค่ะพี่น้อง ออกทุกวัน ได้แก้มือทุกมื้อ ห้าน้อย รูดสามน้อยในช่องเจ๊ตา กราบขอบคุณขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้มาวางทางช่อง แล้วก็ FC เนาะ ผู้เพิ่นเข้ามาคอมเมนต์นะ เข้ามาติดตาม กราบขอบพระคุณหลายๆ มาตามใหม่ไปต่อค่ะ ห้าน้อย เป็นของใคร อ.สมใจหลุดไปค่ะ อ.สมใจหลุดวันที่ 26 เนาะ หลุดไป เจ๊ตาเป็นกำลังใจให้ค่ะ บ่เข้า บ่เข้า บ่เดิน กราบขอโทษขออภัย FC แทน อ.สมใจค่ะ ที่แนวทางเพิ่นบ่เข้า กราบขออภัยแทนเพิ่นเนาะค่ะ FC ที่เข้ามารับชมรับฟัง มาตามใหม่ค่ะ ไปต่อมื้อนี้รอบบ่ายๆ เนาะ บ่าย 5 โมงครึ่ง 6 โมงครึ่ง VIP กะทุ่มครึ่งค่ะ แลงๆ ลุ้นกันใหม่กับ อ.สมใจค่ะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ อ.สมใจ รูดสามน้อยค่ะ วิ่งรูดเพิ่นให้มา 3 กับ 2 สองตัวสี่หางค่ะ 35 34 21 20 เบิ้ล 33 22 สามตัวค่ะ สามหาง 321 343 235 วิ่งรูดเด่นเท่ากันเด้อค่ะ 3 กับ 2 วงกลมให้ เด่นเท่ากันเนาะค่ะ ไม่มีรอง 35 กับ 20 ค่ะ เพิ่นเน้นให้สองหาง สามตัวเน้นสองหาง 321 235 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจ รูดสามน้อยมื้อแลงเนาะ ห้าน้อยมีซุมื้อ ออกทุกวันเนาะค่ะ ออกทุกมื้อ ออกทุกวัน ในช่องของเจ๊ตาพารวยแค่สามรอบค่ะ มีรูดสามน้อย พิเศษปกติ แล้วก็ VIP ค่ะ ช่องเจ๊ตาพารวยเนาะค่ะ ช่องเจ๊ตาพารวยมีแค่สามรอบ ต่อไปค่ะ แคปหน้าจอแล้วไปต่อ ไปต่อเป็นของเจ๊ปากแดงค่ะ FC เจ๊ปากแดงว่าจังใดแน่ มีไผได้ไผตามเพิ่นบ่ค่ะ มีไผตามบ่ เจ๊ปากแดง เพิ่นมี FC เพิ่นอยู่ค่ะ ถ้าได้ก็ดีใจนำเนาะค่ะ ถ้ายังบ่ทันได้ก็ไปใหม่ไปต่อมื้อแลง รูดสามน้อยเนาะ มีทุกวันค่ะ มื้อวานบ่ได้บ่เป็นหยัง มื้อนี้ไปใหม่กับเจ๊ปากแดง รูดสามน้อย วิ่งรูดค่ะ วิ่งรูด เพิ่นให้มา 7 กับ 2 7 กับ 2 สองตัวสี่หาง 46 45 02 72 ค่ะ เบิ้ล 77 22 ค่ะ สามตัว 746 772 722 รอบเดียวค่ะ เพิ่นเข้าประวัติเพิ่นมื้อวานนี้ของเจ๊ปากแดง เข้าไปรอบหนึ่ง VIP เนาะ VIP 027 กับ 15 ค่ะ เพิ่นเข้าไป 72 27 เนาะ ตัวเน้นตัวเจาะ เอามาตามใหม่ค่ะ นี่จะเป็นประวัติค่ะ ประวัติ 26 ที่ผ่านมา FC ถ้ามีไผตามไผได้ดีใจนำ ประวัติเพิ่น แล้วมาเบิ่งมื้อนี้วันที่ 27 ค่ะ 27 มื้อแลงเนาะ ไปต่อ FC เจ๊ปากแดง รับชมรับฟังเป็นเพียงแนวทางเด้อค่ะพี่น้อง เป็นเพียงแนวทางค่ะ เจ๊ปากแดงรูดสามน้อยค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 1 สองตัวสี่หางค่ะ 91 90 13 14 เบิ้ล 99 กับ 11 สามตัวสามหาง 914 190 113 ค่ะ วิ่งรูดเพิ่นให้มา 9 เด่น 9 รอง 1 ค่ะ เจ๊ปากแดง เด่นที่ 9 รอง 1 90 กับ 13 ค่ะ เพิ่นเน้นสองหาง สามตัวเน้นหางเดียวค่ะ 914 นะ แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดงเนาะค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีกับรูดสามหน่วยมื้อแลงค่ะ ให้โชคดีกันทุกคนกับฮานอยเนาะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ